ဒီနေ့သာသနာတော်နေ့2560ခုနှစ်ကိုဇာတိကြီး1300ရာ66ခုနှစ်နောင်တခုလာပြီကျော်နေ့ရက်2000ခုနှစ်လေးလာပိုင်း7ရက်ညချမ်းခါကာလမှာရန်ကုန်တိုင်းဒေသကြီးလှေကူးမြို့တစ္ဆာရွှေစီကျောင်းတိုက်တွင်မှာဆင်းရဲခြင်းပါကြတဲ့ခုနှစ်ရက်တာတတိပဌံဘာဝနာတရားစကံပွဲမှာဦးဇင်းတို့ဒီကနေ့ မနေ့ညနေကစတာဆိုတော့ဒီနေ့ဒုတိယနေ့လို့ပဲထားကြပါစို့နော်တရားဘာဝနာလို့ကိုကြိုးစားအထောက်ကြဖို့ရောက်ရှိလာကြတဲ့ယဟန်တန်ခါများဒီလရှင်များတကယ်ကြီးဒီမကြီးများအလုံးမိမိတို့ကြိုးစားအထောက်နေကြတဲ့လုပ်ငန်းစဉ်နဲ့ပတ်သက်ပြီးတော့အထောက်အကူပြုမဲ့တရားစကားမျိုးဆိုတာကနာယူကြဖို့လိုအပ်ပါတယ်ဟုတ်လား ကိုယ်အထုတ်နေတဲ့လုပ်ငန်းစဉ်ကိုအထောက်အကူပြုမဲ့တရားစကားဆိုတာအများကြီးလိုအပ်တယ်ကိုယ့်ရဲ့လုပ်ငန်းနဲ့လက်လျောညီတွေရှိတဲ့ကိုင်းညီတဲ့တရားစကားဟာဒီလုပ်ငန်းကိုအများကြီးအကျိုးကျေးဇူးပြုတယ်ပေါ့မိမိတို့ရဲ့စိတ်ဓာတ်များထက်ထက်တန်တန်ဖြစ်လာဖို့လုပ်တဲ့နေရာမှာလည်းပဲအထိုင်လျောက်အဆင်မပြေတာလေးတွေရှိနေရင်လည်းပဲအဆင်ပြေသွားစေဖို့ တရားဘာဝနာနဲ့ပတ်သက်ပြီးတော့အဝင်ခွင့်ရရှိမဲ့တရားစကားများကိုဒါဦးဇင်းတို့ပြောရမှာပေါ့နော်အဲ့တော့ဒီကနေ့ပါပြောချင်တော့ဆိုတော့တရားဘာဝနာကိုစတင်ပြီးတော့ကျူစာအထောက်ကြမဲ့ပုဂ္ဂိုလ်တို့အတွက်ဘလွန်တရားမှအခြေခံကြတဲ့သိစရာလို့ဦးဇင်းတို့ရဲ့စိတ်ထဲမှာယုံကြည်ထားတဲ့အကြောင်းအရာတစ်ခုအဲ့ဒါကဘာလဲဆိုတော့ဖြစ်ခဲ့ပြီးသားအတိတ်ကာလက အနေထားတွေနဲ့ပတ်သက်ပြီးတော့ကိုယ့်ရဲ့စိတ်ထဲမှာဘာအနှောင့်အယှက်မှမရှိအောင်စူးစမ်းရမယ်။မဖြစ်သေးတဲ့အနာဂတ်ကာလမှာဖြစ်ပေါ်လာမယ့်အနေထားတွေနဲ့ပတ်သက်ပြီးတော့လည်းပဲဘာအနှောင့်အယှက်မှမရှိအောင်စူးစမ်းကြရမယ်။ခုလောလောဆယ်ဖြစ်နေတဲ့ပြစ္ဆုတ်ပံအနေထားလေးကိုသိအောင်မြင်အောင်စူးစမ်းအထောက်ကြရမယ်။အတိတ်ကာလအနေထားတွေကကိုယ့်ကိုအများကြီးလွှမ်းမိုးပြီးတော့မနေစေရဘူးပေါ့နော်။အန
ဒီနေ့ဒီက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 နေ့
So iya, kemudian dia nipi biasa. Pertama ujung tua elaku, ating ne naga ku ajen sin tu kai ne. Si bogele ane thari, ku ya temain jauh ni bu, bama sin nama ni ne. Dia adu ni dia cima, ku hat temain jauh mesir dia lu dia ulu niya me. Hola, awari pikir dia naga betul bema mupa gila aku tak kablau si bi. Ada di thalai baru. Dai surai ini pada biru, kau yang sedih ma, palingnya muka, mesir dia muka. Tu biar sekali tu, jangan terbawa jalan lah. Tambahin jauh mesir dia dulu le, hula. Tambahin jauh mesir dia dulu le. Eri lumbu, dai kalaga nehari bu. Kau dua dah wandung bojit kumio mepsiah. Dai kalaga psikai de nehari ya, kau na mepsiah, surai mepsiah, degil, ada dega paman siro ramah. Mesir orang ini pada biru, kau yang sih tema, paman lelam biru, mana ini mupa, hula. Nak naga ni pada biru lewe, nyomane sura. Mama gangan tiri caya tiya bodoh, alon dia mah wiwa le suriya. Nak naga sura lewe, paman mudeja mupa, hula. Kulolose, si boni le ni thali ku, aman dah tiya, cuza impian. Imi lo naga ku cuza atau ni le, tikhana tidu bawa ye. Tapi orang mahu tiang tiang, cuaca yang melu, dirujuk lah. Dah ujianu di tanah lori lemah. Di ada inaga pisau bangkala tahu nene pada biru. Nya suafia, belumnya hujah thalam bukerari sidle surali golalam midala. Di kene cuci menaju cinyu cijam mepong lah. Ujianu ada inaga pisau bangkala pada biru. Alun tin syarah hub jojet kugaro.
Badi karada taudan surabe. Kaundonya subiro, jenuh kaundeng di pibiro, dia ada buho, dia ada cun, nabu kaun, nabu wali mehola. Jadi mamnya suap jaga beluho daru. Adi dan nanu agamia nabadi kengki nageda. Shiradi dan behi nanda abadensa nageda. Yahanure, adi ku asimalai ne. Naga ku lebe asimalai ne. Adi dan nanu agamia nabadi kengki nageda. Naga ku lebe nyoma meni ne. Pabulu le suro. Shiradi dan behi nanda. Adi suro ku ngebi jau kebi shiro ure. ทำชิเกราเรก็ลงไว้กว่าได้อันนี้ท่าเรือมันสุดท้ายเนี่ยสอดสอดกับคู่เรียนเรก็ชิเกเรอันนี้ท่าเรือกูไปที่เกิดงาไม่ใช่หรอกเอาล่ะอันนี้กูเล่าที่ปลาลูกตาในบุลูดูเชียนทุกท่านในบุลูดูเลยอันนี้ยศน้องมุมมุกเอามากูหาไม่ใช่อาวุธเจ้ามีน่าเลยอ่ะอันนี้กูเสียมลายอาวุธเลยนากากูมันยอมมาอย่างเจ้ามีอะไรก็ไปเลยอันนี้สุดท้ายไม่ใช่หรอกอับบัดเดนซ์อันนากระดา นาก็สุดาก็รอยยาวมาลาดีบูเลยยาวมาลาดีลูกที่เขามีชีวิตอยู่โอ้เอาล่ะท่านนี้ไม่รู้เนี่ยมาหรือสุดาเป็นสุบันเนี่ยซะยอดมาตัดวิปัสสติคุณลโลเซ็ปชินีเลยแต่ว่าวัดยาวอุทุติบีอันนี้ไรบ้าเลยแต่ก็ที่ตัวใดเย่ที่ก็เต็มลูกสุยามีก่อนเนาะเป็นสุบันเนี่ยซะยอดมาตัดวิปัสสติ คุณล้อเล่นเช่นนี้เลยอยู่ด้านนั้นแต่ว่าวัดยาที่ล้อเล่นเช่นนี้ที่ตัววัดยาเนี่ยผมมาเวทุติบีโรเนียเมย์เนี่ยแล้วสรุปสิ่งอัตตาฮีระอัตเถงกบันตาวิรามินุบิโยเฮียอัตตาฮีระอัตเถงกบันที่ตัวเจ้าเนี่ยอายุเนี่ยก็โอ้โหล้อว่าพี่เอาเลยแต่ตัวสาวในมามโหบูเลยโดนทำพี่จีโรกูเยสิกูเยสิตัวพี่สิในมาเลมโหบูเลย ไอ้ลุนนี่เนี่ยนิ่มๆๆๆเนี่ยไม่นิ่งๆๆเนี่ยไม่รู้เปล่าลมจีโซมาเลยพิสูจน์บางชิ้นนี่เลยที่อาวุธอะไรเกลือตัวการมาเรื่องนี้ด้วยอามาได้ตีนี่เมื่อสุรุษีเอ้ยพิสูจน์บางชิ้นนี่เลยที่นี่เลยอายุงะกูว่าตัดเกลือตีนี่เมื่อสุรุษีเอ้ยกูตีบ้าเมื่อสุรุษีเอ้ยตีบ้าเมื่อสุรุษีเอ้ยที่อายุงะกูก็ล้อบ้าพิสูจน์ตัวเอาเลยเว้ยไม่ใช่ยังไงกูเลย โดนทำเช็ดตัวเอาเลยไม่เชื่อสิไหนมูเลยแล้วดีตรงนู้นเลยก็ล้อมาตัวจ้าเดียกันอายุที่กูโตเลยอะลูกเนี่ยเลยอะลูกตัวมหัศจรรย์เลยอะลูกนั่นยาลูกยาตาสาตัวอะลูกดีที่ดีอะลูกตัวมหัศจรรย์ดีที่จำดีลูกกูยังสิเดมันลูกยังไม่มั่งมูล้อมาเช็ดตัววิ่งเฉยเอรีอายุงะกูก็ล้อมาเชี่ยวตัวก็บรรลุตัวแล้วตัวสองตัวละใช้ยังตัวละ อายุมากกว่าล้อว่าเชี่ยวตัวสองใช้ยังตัวเรือตัวหนึ่งเนาะตัวอะไรอายุเนี่ยพัฒนาไปแล้วสิเดมาจีนนี่มันเช่นใดสิเดมันจะพี่ไปแล้วตัวได้พี่ไม่ส่วนเนาะเอรีอายุมากกว่าเยสิกุเชสิตัวเรือหลุดดีหลุดตัวล้อว่าพี่เยสิกับใช้ยังขยันอาสุเรติเวตัวได้พี่ไม่ส่วนเนาะเชสิขยันอาสุเรติเวก่อนเนาะแล้วเด็กลูกว่าจีสุบมา เช่นบ่อนี้เด็กทว่าวันเดียกูทุติบีโรตรีเลี้ยทามบีโรนี่ไหนไม่สูรุษีเอริลูกอายุนี้เยอะทุติสองชายองนาบุเลมขยันอูอายุนี้เยอะเชื่อสีดาบุเลมขยันเอริลูกนี้เนี่ยตั้งวิรามนุบจิวเฮียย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 ย
ตะบาวะเตียะก็ไปอุทุติปิรณียะเมตรีฐานปิรณียะเมอะแล้วสรุปရှင်กูติณีได้กูตรีฐานณีได้อายุงกูก็โลภะဖြစ်အောင်လည်းမဖြောင်းနိုင်ဘူးဒေါသဖြစ်အောင်လည်းပဲမဖြည့်ရှင်းနိုင်အဲ့ဒီလိုနေနေအတိညာရှိတဲ့ပုဂ္ဂိုလ်ဆိုတာမြင်မြင်မြတ်မြတ်တန်တန်ရှင်ရှင်စင်စင်ကြဲကြဲကျင့်သုံးပြီးတော့နေရမယ်လို့အဲ့လိုမျိုးဆိုဖြစ်အောင်မင်းရှိ ဥစ္စေနောအရာတတိယကထာယဘာဆက်ပြောပြန်တော့အဲ့ဒီသုဒ္ဓမှာဣဇေဝကိစ္စမာတ္တဗံကောဇင်ညာမရဏံတုဝေနာယိနောသင်္ကရံတေနမဟာသေနေနမေစုနာတဲ့ဒီကထာလေးကတော့ပေသူတို့အလုံးရဝုပိသားပြင်မဲ့ထင်ပါတယ်ဒီနေ့လုံးเสียရှိတဲ့အလုပ်ကိုဒီနေ့ပဲလုပ်လိုက်ပါမနေ့ပြန်မှာနေရမယ်တေးရမယ်ဆိုတာဘယ်သူမှကန့်တေးကံမှာ
ပြောနိုင်မှုတဲ့ဘာလို့လဲဆိုတော့ညာစွာသောစစ်တီရှိတဲ့တေခြင်းတရားနဲ့ကိုယ်ဟာအချင်းအချက်ပြုထားတာမရှိလို့ပဲလို့ဒီမြင့်မြတ်တဲ့လုပ်ငန်းကိုအရေးတကြီးလုပ်တဲ့နေဆိုတာကိုပုံပေါ်မြတ်စွာဘုရားကမင်းရှိတယ်ဟုတ်လားအဲ့ဒီလိုမျိုးတေခြင်းတရားကိုနိနိကကတိမြင်ပြီးတော့ရရှိနေတဲ့အခွင့်အရေးကိုအမျက်ဆုံးနေနေလေးနဲ့နေပြီးတော့သုံးချမယ်ဆိုလို့ရှိရင်ဒီလိုကျူးစာအားထုတ်နေတဲ့ပု
นี่นี่ได้ปกโกโลกเนี่ยสอบเนี่ยอลุจิมวะนะอะเราอย่างนู้นบัณฑิตกาลถ้าตกได้เนี่ยอันนี้จบกันเลยปุ๊บเนาะถ้าจําชื่อแกบีได้ได้กาลละกูโลบะโดดะโมหะฤทธิ์ผิดอ๋อไม่รู้สิเต็มปุ๊บอะหลุไม่รู้ว่ากูโลบะไม่รู้อันนี้ยัดมามุมุมะคายอ๋อกูโลบะไม่รู้นาก็ยัดมามุมุมะคายอ๋อกูโลบะไม่รู้กองซงอ่ะภิกษุบังผิดนี่ล่ะกูตีนี่ได้อเลจิมุเว้จูซาจะอย่างมา ปิสุบามาพิเนรากูตีนิเมโซยะได้กาลากาพิเกเรอเนทาริโกมาจันสีเซนาริสุราชิมละมิชิโรนากาลานะปัตตะปิโรจันสีเซนาราโกชิมละมิชิโรเอาล่ะอะตะกูตะเกเนียมมากะบลูเนียมมาโลโลเมยิปิสุบามาพิเนรากูพิเนเรไดตีปิโรเนียมมาเอาล่ะกูเวเนทวะเลโกจูซาปิโรทีไดทีไดตรีทาปิโรเนเรลงงานเซ มีขันธ์มาพิจารณาในเรื่องตัววัตถุอะไรกูพิจารณาพิจารณาที่ดีอย่างโจซานในเรื่องลงงานเสร็จแล้วที่ลงงานเสร็จกูอัดทุนในยาเรื่องสุดาคุณยศสวัสดิ์จบยาเรื่องบัดนี้ก็ถ้าตัดตัวดามาลาเรนีนาเนตยานเนี่ยยินดีทายเนี่ยลูกที่ลงสุนัยมุลาสุนัยเนี่ยอาวุธเสียบีโร่ที่เด้งนากับพิสุบังกาลาตัวนั้นเนี่ยปัตตบีโร่ยศสวัสดิ์หัวดาเรื่องแต่ดูเรียบโยยนากับพาเลสุดาอุจินุธรรมวราปารีโรมา ลาชีเรกาดาลีเดบุเสียงปุ๊บเวดังวิโตดีฮิปิสัดดีมาหูกินชนะมิจิสินเอาเกิดติดอุปัตตานอสริตติเดเดเวลาบางโยโรเสียงปุ๊บเวดังวิโตดีฮิชีกาพิเคดารีเนปัตตบีโรกิริตาเดียรีพิเมสุนเอริกิริตาเดียรีกูไม่พิเอาชีลงาพิเคดารีเนชีกาพิเคดารีเนปัตตบีโรกูเยสิเทมา เนาะตุ้งเต็มใจเลยบ้าชาวตุยตัวบ้าสิกิริตาเดียร์ดีกว่าชาวตุยตัวบ้าสิเนาะชีดงาพิเคดารีเนี่ยปัตตบีโรพิบอลามีกิริตาเดียร์ดีกว่าชาวตุยตัวบ้าสิสุลุระก็อดีกาลันเนี่ยปัตตบีโรกูเยสิเทมาเราว่าเราทำโมหะมันพิเศษอาวุลุสุลุระเวฮุล่ะพิศาดีมาหูกิงชนะเนี่ยพิศาโนกาลันเนี่ยพิบอลเดนพิเดที่อนาคตกาลันเนี่ยปัตตบีโรเลเว มาหุกิงชนะสู้ยิงจังจังมูลีไม่ใช่บาจีเน่เนาะนากันเนี่ยปัตตบีโรเลยเว้ยบาสู้ยิงมุมาไม่ใช่บาจีเน่เลยเมื่อสิ่งนอกเหตุดีเมื่อสิ่งเลนัยโน้สิ่งเหตุดีเกี่ยวกับสวยไม่อยู่สุลุชีอ๋อเลสุราคุลโลโลเดปิสุบันพิเนราอุปโยระเนาะเนาะชีสุราคะอดีกุปโยระนาวสุราคะนากะกุปโยระ เลยสุดาก็คุณลอเลเซ็ปชินิดาอุปโยนะลอเลเซ็ปชินิดาก็เลยไปพาร์เรดูมาสวยอยู่อย่างกูเลยสวยอยู่เดียวสุดาที่พิเนเรียดียากูงาลุเทนะงาอุสาลุเทนะเอรากูสวยอยู่เดียวอุปโยนะที่ตัววันเดียกูตัววันเดียมีอะไรลุตีนิโรชีงาลุสวยอยู่เดียวงาอุสาลุสวยอยู่เดียวอะไรที่มามีชีวะหัวละเอริลูมิวงาลุเทนเนสวยงาอุสาลุเทนเนสวยไม่พิเศษจุดายาเมสุดาบุเวเนสวาพยาก พิสัดดีมาหูกิงชนะเนาะมิจิสินเอาเกิดดีตอนนั้นเด็กชนิดเดียร์ยาเรียบประมาณเลยเว้ยมาช่วยอยู่อันนี้เด็กเอ็ดลูซี่อุปัตตานอสตรีตดีเนี่ยยิ่งยิ่งเช่นยันตัวอะไรเนี่ยเด็กยิ่งเช่นตัวอะไรเนี่ยอีเช่นตัวอะไรเนี่ยลูกที่ลูกเจอละแล้วที่กาลันเนี่ยปัตตบีโรเลยเว้ยปากีเลดามาไม่พิยังตุ๊ดเดนไหนไม่ช่วยเนี่ยนาคากาลันเนี่ยปัตตบีโรเลยเว้ยปาจูสุยิงจังจามุมาไม่ชิวช่วยเนี่ย ลอเลเด็บชินิดาเย่บ่มางางาอุสาลุสวยอยู่แล้วไม่ชิบุสวยเดี๋ยวนี้ยิ่งเชียงตัวเลยเมย์ลูกที่ลูกเบี้ยวละแต่ดีกาทารีผมยังสอบเสียอาบุลโฮราลูแต่ดีกาทารีโฮยาเจียจังงาปีตาบังตุรกานุอาลูจับุนาวาสีทาจามีนาบะยังสอบเสียแล้วเด็กกันนั่นเด็ดดิ่งมัจจีสุรากูจังจูเบี้ยวดีกาทารีผมยังสอบเสียหัวนั่นเด็ดดิ่งมัจจีสุรากูก็ตลาดมีนี้เนาะมัจจีสุเลหกสิทธูจีสุเลหกเด็บปกุ
ตะเนี่ยรอไตซุนจีนามาตะจั่วตองเจนเนี่ยแล้วตะกงยังก็နှိမ့်နှိမ့်နိုင်လို့ဆိုပြီးတော့ကောသလမင်းကြီးကအဲ့ဒီတန်တတိအမတ်ကြီးကိုအလွန်ကြီးကြီးတယ်เนาะဒီနန်စီတွေနဲ့တူတဲ့စီတွေမျိုးကိုပေးပြီးတော့လွန်လှပါတယ်ကကြီးတွေမာလေးတယောက်ကိုပါပေးတယ်လို့ဆိုတယ်အဲ့ဒါဒီကကြီးတွေမာလေးကခொနရက်တိတိဒီတန်တတိအမတ်ကြီးကိုကပြဖြုတ်ပြရတယ်ပေါ့ ကကြီးတယ်မာလေးကသူ့ရဲ့ခန္ဓာကိုလှပတင်းတယ်ရေးအတွက်ဆိုပြီးတော့အစာအာဟာရကိုခொနရက်တိတိသူလျှော့ပြီးတော့စားတာဆိုတော့တဲ့ကလည်းပဲလျှော့ပြီးတော့စားတဲ့ဟန်တူးတယ်ဒါကြောင့်မို့လို့ခொနရက်မြောက်တဲ့နေ့မှာအဲ့ဒီတန်တတိအမတ်ကြီးကိုကပြဖြုတ်ပြီးအုံတော်ခိုင်းရင်းနဲ့เนาะအစာအာဟာရမကြီးမညွတ်မမျှမတာဖြစ်ပြီးတော့เนาะလေတင်တုံးဆိုတာထပြီးတော့အဲ့ဒါရုတ်တရက်ဆုံးရှာတယ်အဲ့ဒီကကြီ
ตัวนี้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 
ကိုယ်ကနေပြီးတော့ဘုရားဆရာဘုရားကိုမြင်တော့ခေါင်းကလေးညှင့်ပြီးတော့ဘုရားဆရာဘုရားကိုရုပ်တည်ပေးတယ်တဲ့အဲ့ဒါကိုမြင်တော့ဘုရားဆရာဘုရားကယုံတော်မူတယ်အဲ့ဒီမှာရှင်အနန္ဒကဘာကြောင့်ကြုံတော်လို့ဘုရားဆရာဘုရားကမေးတော့ဘုရားဆရာကအနန္ဒဟောဒီတန်တိအမကြီးဟာညနေခင်းခါကာလမှာအခုလိုပဲအဝိဇ္ဇာတစားဆင်းရဲတင်းတင်းတယ်ဆိုတာဆင်းရဲထားရင်လည်းငါဒီကိုရောက်လာပြီးတော့ တော့ကာတာတပုတ်ကိုနာယူပြီးတဲ့အဆုံးမှာအတော့ကွန်ခါရဟန္တာဖြစ်လို့ဒီနေ့မှာပဲပြိဋိဘံစံလိုက်မယ်လို့မြတ်စွာဘုရားကအတိအကျနော်ဗျာဒီစကားသဘောမျိုးမိန့်ရှိတာအဲ့ဒီစကားကနော်တိုင်းပြည်ထဲမှာတရားစကားတရားနာပြန်ကားပြီးတော့မြတ်စွာဘုရားရဲ့ပုံမှာယုံကြည်မှုကြီးညိုမှုမရှိကြတဲ့မိစ္ဆာဒိဋ္ဌိအတိုင်းအဝိုင်းတွေကတော့ကြည်စံရဟန်းဂေါတမဟာဇကားပြောတာကိုရှားပြားလေးနဲ့ပြောတယ်ပြီးပြီးတော့
ဒီနေ့တော့ရဟန်းတော်မကိုမှုတာဝါဒနဲ့ဆွဆွဲကြမယ်။ဟောသူတို့ကဒီလိုရှင်းတာ။အဲ့ဒီလိုမြတ်စွာဘုရားရဲ့ပျက်စီးမှုကိုမြင်လို့တဲ့အတွက်ကြောင့်ညနေခင်းကိုသူတို့စောင့်နေပေါ့။တမာတိတိအယူရှိကြတယ်မြတ်စွာဘုရားရဲ့ပုံမှန်ယုံကြည်ကြတဲ့ကြီးညိုကြတဲ့စိတ်ချကြတဲ့ပုဂ္ဂိုလ်တွေကတော့အော်တို့ဒီကနေ့မြတ်စွာဘုရားရဲ့အတေရတော်ကိုလည်းပူမြော်ရမယ်လို့သူတို့ကတော့ကောင်းသောမျှော်လင
ဒီတော့မှာမြတ်စွာဘုရားကစောစောကဘုဘုံတို့ရှင်းပြတဲ့ကာထာလေးကိုဟောပြတယ်။ကျန်ပုံပြီးတဲ့ဝိတ္တုတ္တိပစ္စဒီမဟုတ်ကိဉ္စနာမိစေစေနောဂဟေတ္တိဥပဒန္တောစတိတ္တိ။တခါကြီးဒီကားကြီးတွေမှာလေးကိုအကြောင်းပြုပြီးတော့ငိုကြွေးခဲ့ရတဲ့မျက်ရည်တွေဟာအဆုဒါလို့ရာသောင်းဆိုရင်တမှုတွေရာ၄၀မှာရှိတယ်ရှိတယ်တောင်များလိမ့်မယ်တဲ့။ဒါကြောင့်ဒီလိုမျိုးဖြစ်ခဲ့တာတွေနဲ့ပတ်သက်ပ
ก็ได้ไม่ใช่เดียวที่การทำเรื่องหัวเสียก็ได้ใช่ตรงนั้นใช่แค่ได้เนี่ยใช่ตรงนั้นใช่แค่ได้เนี่ยใช่ตรงนั้นส่วนอารมณ์วิกฤตเลยใช่กูจีจีนอยู่นั่งกูเนาะสุดท้ายใช่แค่ได้คุณเรียนใช่แค่ได้กูไปปรับใช้ตัวไปแล้วใช้ใช้ตัวไปเอาละไอ้ที่ใช้การรับใช้แค่ได้อันนี้ถ้าเรียนเนี่ยปัตตาบีโร่กูยังใช้เท่าไหร่เราว่าเราได้มองว่าไม่ใช่กูยังใช้กูกางกางตุ๊กเต็นเลยยังเนี่ยที่สุดที่มาหูกินเสน่ห์ นั่นนามาพิเศษอย่างนี้เนี่ยปัตตาบีโร่เลยไหมว่าส่วนใหญ่จังจะมุมมาไม่ใช่เอาโจทย์อะไรแบบนี้ไม่ใช่สิ่งนอกเหตุดีคุณลองดูเด็กชิ้นนี้เลยเลี้ยงลูกสุดเลยอย่างนี้ปัตตาบีโร่เลยไหมถ้าหางาเวถ้าหางาอุตสาเวลูกส่วนอยู่มุมไม่ใช่หูสุดเลยสิอุบัติหนอสตรีตดีแต่หางยี่ตัวเลยไม่ลูกนับปูเหล่านี้เนี่ยมาจีกุยี่ยังเดียร์อะไรมาหัวนับอุบัติหนอสตรีตดีสุดอารมณ์มุมยันเด็กสิ่งเหล่านี้เลยนะ อุบัติหนอสตรีตดีนี่เอตัวเลยไม่ที่เราเนี่ยเอตัวเลยเนี่ยปกติที่นี่นี่ทางนี้เลยวะแล้วกองกองน้าเลยอย่างเดียวเราดีหรอที่นี่น่ะนี่เดียวเนี่ยนี่นี่นายไม่สุดเลยสิเนี่ยเอบีจอมตัวไหนมูละตัวไหน
ตะญีเอตวาเรณีกะเบญีโรลุเมยเนาะอติ่เนอันดากะโกก้องๆชินทุ่งเนี่ยหุล่ะอติ่เนปะทะปิ๊ดโรวนโดอุโบจีอะผิดเสียนากะเนปะทะปิ๊ดโรละเวปะมะสีเทมาเล่นน่ะนี่ล่ะไม่สีเสียกูลอลอเลผิดเนราโหละเวอำมาตัยตี้ปิ๊ดโรอำมาอยู่เนตกตัมมุฤเนปะต้องตายหาวอะล่ะสุโลชิยญีเอเรดุเตียวมะผิดไหนมุล่ะผิดไหนเนาะดากะอุเจนโดดีตนาสุดาก็อะสิ้นเส้นน้าเลยโหลยาล่ะ ဒီမှာဥပဒနာစိတ်တည်းဆိုတာကငြင်းအေးတော်လိမ့်မယ်ဆိုတာကယဟန္တာဖြစ်သည်တိရင်ညွှန်းပြီးတော့မြတ်စွာဘုရားဟောတာအဲ့ဒါတတိမကြီးကတော့တကယ်ကိုပဲငြင်းအေးတော်လားယဟန္တာဖြစ်တော်လားတော့ဒါကမှမဟုတ်ဦးညီတို့တွေကအဲ့လိုယဟန္တာဖြစ်သည်တိမငြင်းအေးသေးတောင်မှကိုယ်တိုင်းတာလေးနဲ့ကိုနော်အတိတ်နဲ့ပတ်သက်ပြီးတော့နော်စိတ်ထဲမှာမရှိအောင်နာဂနဲ့ပတ်သက်ပြီးတော့စိတ်ထဲမှာမရှိအောင်ကိုပြစုပါ
ไอ้เจ้านายเนี่ยหุล่ะถ้าจังดาลีโหละตุ้ยจาจาน้าเลยอ่ะมาอสิเนี่ยลงปูบ้านลาเลยมันยิงมันแทบชิลาเลยสิป้าจองโนโลเสียเสียจีป้ากูตุ้ยอ่ะมาเลยเนาะอดีตกูเปลี่ยนบิรอดิสิกเจซานี่ล่ะสิเนาะนากะกูนั่งบิรอญมันบิรอเจซานี่ล่ะผมชื่อนายมูล่ะไอ้ดิอดีตนากะเนี่ยปัดแต่บิรอเว้ยสิเนี่ยลงปูบ้านญูนอนญาล่ะดิเว้ยผิดนี่ล่ะหุล่ะ แต่จำสิ่งในลมปูบ้านยูนอมุมันชี้เจมูจีเลมุตันเชมุยิ่งมุเนี่ยฉันยังตาตาดีจริงเลยสุดที่เนาะอดีตนากะกูพัลลุเนี่ยมาดูน้าเลยบีโร่ตัวกูเช่นทุกนายเนาะกูรอเลยพี่นี่ได้เลยกูเลยไปพัลลุมาดูอามาได้ตีบีโร่เนี่ยเองกูเดียบเอาหน้าอัดทุกเดือนสุดละพิสูจน์มาตัววัดใจมามังกังก์ตีบีโร่เนี่ยเรนนี่กูช่วยเจ้าเอาลีเจน่ะเอาเดี๋ยวมาละ กูพี่นี่ได้เลยก็มาสิกูก้องก้องบ่บ่ท่าเดียวพัลลุได้รู้ลีเจนเนาะลีเจนชิมาไปไม่ในในนี่ได้ไทยเนี่ยมาเอาละแต่ยังลีเจนมึงก็ชอบรู้ดอกเมียแต่เราเจนุน้องตันดีมาจีกูจำจูบอย่างนี้สอบยาโหเรกาตาแล้วไอ้ที่กาตาลีเล่นน่าเลยบีโอตันดีมาจีกาอาตัวกงกายนับเจดแล้วยันนับเจบีสุดยอดดูว่าตัวเองอายุเด็กขนาดเราเล่าเสียบีโอเนียอุ้มเลยรู้ตัวเองเพราะว่าเล็กจังเฉียงกูจีอะ แล้วอายุเด็กขนาดก็อุ้มเลยนักหนาเนี่ยตุ้ดีสงวนเราไหมนับปริญญาสายเราไหมแล้วตอนนี้มีสอบเยอะกูตัวคนดาวเนี่ยวิโรปปริญญาสามวันจริงยาวบางอีสุดยอดมีสอบเยอะกันอีอะไรสุดยอดสิ่งนี่ก้าวมือเดียวดูดีตีอย่างเช่นชาบจะวิโรมาปริญญาสามลบมีสอบเยอะกันน้องมีสาดีที่อยู่สามมาจากเด็กปกุริยตั้งยากูเลยเว็บพิเศษไหนบุกแล้วมาดีที่อยู่ที่ยาเด็กปกุริเลยเว็บอาเดชวนันสีบุสุบิโร มันมันกางเงาเชิดตัวเอาตันดีมันจีกูเอ๋ตัวมีสวาบยาก็ไม่ใช่หรอตันดีมันจีก็ยาสวาบยาก็เชิดผู้จำบีโร่ตัวเบลงมาเบลูก้ามือดีกูเล็บบีโร่แล้วดีโร่จูดูกูยาสีเดียสุดาบุยาสวาบยาก็ชอบบีโร่แล้วทั้งคนเนี่ยเส้นมีสีเดียก้าวเงี้ยมาแล้วดีโร่ก็ตายวันซ้ำบีโร่ปนีนี้วันซ้ำเนาะตัวเอกขนาดกูอ่ะดีโร่มีลองจำบีโร่ถ้าโดนจ่าที่ถ้าโดนดีกูมีสวาบยาก็ แต่เส้นเนี่ยอุ้มผิวเนี่ยขันช่วยเส้นสีเดียบบางเรื่อยๆดัดดัวจ่าเรื่อยๆเลยเอาล่ะไอ้ที่มาแบบอุจโนตัวเด็กชิโนะเป็นลูกตัวก้ามมือกับจูเกลุแล้วดีโร่เลยกูเนี่ยเด็กขาท่าฮอร์ลาบุนายาอยู่เนี่ยเอาอย่างนั้นเช็ดดีๆเนี่ยเป็นยังไงทำยังไงล่ะตรงสุดหรอแล้วกูต้องว่าจะมาตัวแล้วได้ยินกูมาเนาะเนี่ยสวาบยาหัวใจเราบุกเอริตุ๊บเชิดงาพยายามจะสูบไปเนี่ย ไอ้ที่พยายามจะสูบเย่เราเดี๋ยวจะได้ยินนาฬิกาหน้าอยู่จ้าบุเราไล่หลังนู้นโซเรียบดูว่าลุงมั่งมุมยัดเดียวตุ้มยาวของอ่างไต่ต้นนู้นโซยาละลุงมั่งมุมยัดเดียวตัวไอ้ที่เอ็มยันสีเดียวกันจังไอ้ที่พยายามลงมาลงไปเนี่ยเราไม่ได้มาเลี้ยงเงินทำบีโร่ดูดีว่ามันไม่มาเลี้ยงเนี่ยจ้าบุเราด่านากามุดีลากามุดมารีเนี่ยจ้าบุเราด่านากามุมาจูซาบีโร่มุ่ยเลียบีโร่เนี่ยจ้าบุเราอย่าสอบเฮียสุมาตาด่านาสุดละตุยอะไรเด็กตุยดงจุนโนมาก้
ตัวเนี่ยตัวก็นิบ้องชิดตองหลอกจาอ๋อ Eri lo
ตะบุตุจุษาอัตถุเขตถ้าอย่างนั้นตัวอคุโลถ้าแม่ญาณปุญญาญาณภิโรอัตถุกุกายนาอีเพียงเอริมาตุปริณีวันสัมภาวีดัดโดริจะเลยสรุปเนาะญาณโดจุว่าอ๋อลูกอี้เนี่ยญาณวุฒาเลยไม่รู้เนาะเนาะลูกเยอวุฒะษาฤเสียนเยเนี่ยก้าวเงินมาตีซ้อมมีหลอมภิโรปริณีวันสันนาโหจิรโตด่าบุเพชมนะลูกโจมนะตมนะลูกโจมลาลูกโจยะมะเลยเอริลูกမျိုးตุ้ยจะล่ะสิ เอ้าเราก็จองอยู่แล้วเมษวาพะยาก็เนาะอลิงกโดสีติตัมมันสิตัมมันสริยะตันโดดันโดนิยโดภิมัสสาริตะวะบุเตตุนิรายะดันดาตอตมโนตอภิมโนตะวิกุโหสุเลยกาถาเลโหฮ้อเดชะกะบาเปียวลงสุรเนาะอลิงกโดสีติตัมมันสริยะเนาะลูวุลูซาริเนี่ยอุทธะษาสิญญ์ปิ๊ดโตถ้าโตเลยเวญีมะสวาจิ่นเมสุรุษิยะเนี่ยญีมะสวาจิ่นเนี่ยสุรากูเตยะจิ่นน่ะกูเปียวล่ะหุล่ะ ตัมมันสริยะญีญะสวาจิ่นเมสุรุษิยะเอริปุพพะตันโดดันโดนิยโดภิมัสสาริเนาะตันโดญีอีลิเมเดดันโดยินจีลิเมเดเนาะนิยโดเนาะเมลีบาภิญเมเดอนิทาโหเลจောက်ตอไหนเนี่ยกูตะลิติมัจจีก็เนาะญีอีเลญีอีตอเดยินจีเลยินจีตอเดเมลีบาภิญเมเดอสิ่งโหเลจောက်ตอเลภิมัสสาริเอตุโลเมตโตอสิ่งโหจิ่นปิ๊ดตัปปะบุเตโตอะลงสงโดตะตวาริยะปอมา ดันดันเนาะนิสสัจจินสุดะดันโกนิรายะฉะถ่าเลยสุโกมาเนาะโกนึกโตภิญนิสสัจเลยสุดาไม่ใช่หุล่ะเอตุโลမျိုးญีญีญะญะจิ่นญะเลยปุคคุโกตောตมโนตောภิมโนตะเวคุเนาะเอริโลหาตมนาแลဖြစ်တယ်กิเลสาโกญีญีสิเลยยะหันบ่เนาะภิมนะเลยไม่ก้าวมุโกอะปะปุฏฐาเลยภิมนาแลဖြစ်တယ်เวคุยะหันแลဖြစ်တယ်လို့မြတ်စွာဘုရားအဲ့လိုဟောတယ်အဲ့တော့အဓိကက ဘိဒဘောင်တရဝန်တို့ညီညီမျှမျှကျင့်နိုင်ဖို့ကအဓိကဆိုတာမသိရဘူးလားသိရနော်ဒါကဥရှင်တို့တန်တတိအမကြီးကိုအကြောင်းပြုပြီးတော့မြတ်စွာဘုရားဟောခဲ့တဲ့ကာထာတွေကိုတတိတန်တတိအမကြီးကိုအကြောင်းပြုပြီးတော့ဟောခဲ့တဲ့ကာထာတွေကိုလေ့လာကြည့်တော့လည်းပဲအတိတ်အနာကပြည့်စုံပါကာလ၃ဌာနဲ့ပတ်သက်ပြီးတော့နော်နေတဲ့ထိုင်တဲ့အောင်မြတ်စွာဘုရားအကောင်းဆုံးသင်ကြားပေးသွားတယ်ဆိုတာကိုတွေ့ရဘူးလားတွေ့
เนาะอะไรเนี่ยเลยเว้ยอดีตนาคกาลอดีตนาคปิสุบังกาลตรงนั้นเนี่ยปัตตะปิรมเนี่ยสวดพระฮ้อเกล่ะเนาะอะไรเอาเลยว่าจริงๆธรรมะบาลีเรามาเว้ยตุยอ่ะมงสะปุริมงสะปิสสะโดมิสิมงสะโหตัปปะละกูตัปปะทะวิมุตตะมานะโตนะปุณะฌาติตระอุปิหิติเด้กาถาเลยอ่ะดูๆเลยเทพะก็บาเปียวโหปุริศีลงอ่ะผิดเกเรตบาวะเตียรี่เยปอมา ชิบโบนี่เนี่ยตนาโลภะကိုมงสะสွန့်ไล่ပါมิสสะโดนอกมาผิดละดันผิดเนี่ยอนาคกาลมาผิดละดันผิดเนี่ยขันธ์แยกปอมมาแล้วเว้ยเพราะตวยดาแมโมเมโลภะကိုมงสะสွန့်ไล่ပါมิสิมงสะโพธะปาละกูมิสิอเลมาผิดเนี่ยอู้ล้นๆเสียผิดเนี่ยขันธ์แยกปอมมาแล้วเว้ยเนาะมงสะตวยดาเนี่ยตนาโลภะကိုหลွတ်ไล่ပါเด้เอ้อรู้สรุปสิยเนาะเตียนหาโพธะปาละกูบ่อะแยกกันตะเพ็ดสุดนิพพานสุดากูยောက်ไปတော့ ตบัตถะวิมุตตะมานะโตเนาะอလုံးสุนโตอย่าเรียกปอมมาสุนลดနိုင်เนี่ยล้นเหมี่ยวได้สิทธิ์เนี่ยณปุณณะฌาติสระอุปิหิติเนี่ยเนาะแท้ตะพันเนาะมวยพวาจีนสุดเลยสิ้นเยลละได้ตันเตยาฌาติตันเตยาโหเตียนหามะกะยะวะรอกูเตะตะพันฌาติဖြစ်เสียเจ้าไม่ရှိหูโหลดีกาถาเลยะอึดเปล่าล่ะดีกาถาเลยะอธิเบกะเลยเวเนาะมะต้าเสียจองกาวมงสะปุริมงสะปิสสะโดมิสิมงสะโพธะปาละกู เนาะชีรงอ่ะผิดเกิดดาวก็เลยเว้ยหล่นไล่ป่ะเนาะหล่นไล่ป่ะဆိုတာဘာပြောတာလဲဆွဲမဲ့မှုမရှိရဘူးလို့ပြောတာเนาะမုံစပစ္စတော်နောင်မှာဖြစ်မဲ့အရာရဲ့ပုံမှာလဲหล่นไล่ပါမหล่นไล่ပါဆိုတာလေးကလဲတော်တော်သဘောကျတဲ့အကောင်ဟုတ်လားမေးစီမုံစအလဲမှာဖြစ်နေတာကိုလဲဘာလဲတော့หล่นไล่ပါเนาะရှင်းနောက်အလဲတုံးတာလဲเนาะရှင်းဆိုတာဘာပြောတာတော့အတိတ်ကိုပြောတာเนาะနောက်ဆိုတာဘာပြောတာတော့အနာဂတ်ကိုပြ
Eri kala tong dama pshibo nire taba wadeya, na pshibo gere pshibo ume pshibo nire, di taba wadeya riya poma palo amaro, lo lai bae, pago lo kaina lo unsuro, yeno, no eri kada lego pomya re, eta kada ma chota danga, no aliya re, to eta mugo lo ya, nikanti, no nikanti suna kanyira, nitata, ara wole lo ya mere,
Izo tana, izo tana suraga, tawenira suraga bazu, apsikirari na pate biro duinira janira rimsiula, shino si balaba duinira rimsiula, shireno izo tana, tawenira arikisa, edago baluamaro, lo laipa, patanale, patanale suraga, tongtara, no di dongwa apsikira, alum sikirin koma, naga mahudu lipsiin koma, tongtara rimsiula, shire, edago baluamaro, lo laipa. ปริยุทธานะเนาะปริยุทธานะဆိုတာထိုးစွာเนาะစိတ်နှလုံးကိုပူပန်းအောင်เนาะညာနဲ့လမ်းနဲ့အချွန်းနဲ့ထိုးသလိုမျိုးကိရိတာတရားကိုယ့်ရဲ့စိတ်ကိုထိုးစွာတာအဲ့ဒါကိုပြောတာတော့ပริยุทธานะအဲ့ဒါကိုလည်းဘာလို့ရမှာလဲလွတ်လိုက်ပါတဲ့เนาะကာဟဆိုတာကဖမ်းယူတာမပိုက်ကုန်နဲ့ဘာနဲ့ပြစ်ဖမ်းလိုက်သလိုမျိုးเนาะမွေကမအားကိုမျိုးပြီးတော့ဖမ်းယူထားသလိုမျိုးเนาะမိเจ้าတွေကသူ့ရဲ့အစာကိုဆွဲ
ตั้งแต่ปัจจุบันเนี่ยเนาะเนาะพี่รอบาเปล่าเปล่าปรามาตตาเนี่ยมาอยู่สว่าตั้งแต่กูจะเอาพี่กระดาษนี่เนี่ยปัจจุบันพี่รอบแล้วพี่ดีดาเนี่ยปัจจุบันพี่รอบตั้งแต่นี่ดาฤาษีเนาะพี่กระดาษนี่ก็ได้กระดาษมาไม่ใช่หรอกเอาล่ะอะไรก็โหลดเทนเนาะมาโหลดเทนเนี่ยเอาซะโหลดเทนเนี่ยตะเกยสีดีเตยอย่างสีเทมาเทนเนี่ยไอ้ไอ้เทนเนี่ยดูนี่ดาฤาษีกูล่ะสีดิบลูนี่เนี่ยตั้งแต่นี่ล่ะเนาะมาอยู่สว่าตั้งแต่
ลุยะเมสุราอะไรกูลุยะเมสุราเปียวล่ะดิมงสะปุริเนาะอาศีรวงอภิเขตดาวลุยะเมสุราอติเตตุกขะนิตุอติกาลาอภิเขตเดดีจุฑะนันนะตะบวะเตยะริยะปอมาอาลยันลิกันติเอโสตานะปัตตะนะปริยุทธานะกาหัมปรามาตันตะนะมงสะอะไรดิเวพ่นถ้าตะลุงยังไม่เห็นเสียนจ้ะหุล่ะอาลยะสุเดตวยตามุอาลยะเป็ดตัววิอาลยะไม่เป็ดติบุสุราอาลยะกูประมาสะกะลุงนี่เนี่ยต้องนี่ล่ะไม่ใช่หุล่ะ เนาะอาลยะสิล่ะมาပြောတာတော့တွေ့တာမှုပြောတာเนาะဟုတ်လားပြီးတော့မှာတော့နိကန်တိနှစ်တန်မှုအဇောတာနာတဝင်နေမှုပတ္တနာတောက်တမှုပရိယုဌာနာဖိုးစွနေမှုဂါဟဖန်းယူခံရမှုပရမတ္တအမှားသုံးတမှုတဏ္ဏအလိုဆန္ဒအဲ့ဒါတွေကိုဘာလို့မှာတော့လွှတ်ရမယ်ဒါကဥစဉ်တို့အလုံးနဲ့ဥစဉ်တို့ရှင်းအောင်ပြောမယ်ဆိုလို့ရှိရင်เนาะအဓိကလာကဖြစ်ခဲ့တဲ့အနေထားတွေနဲ့ပတ်သက်ပြီးတော့ဗာဂိလိတာမှာမဖြစ်အောင
ဒီကိုလုံးဝမမြင်ရဘူးဆိုတော့လည်းအဲ့ဒါကိုပြောတာနောက်အလေကိုလွတ်ရမယ်ဆိုတာလည်းအဲ့ဒါကိုပြောတာမဖြစ်ခဲ့တာတွေနဲ့ပတ်သက်ပြီးတော့မဖြစ်သေးတာတွေနဲ့ပတ်သက်ပြီးတော့ဖြစ်နေတာတွေနဲ့ပတ်သက်ပြီးတော့ဒီလိုမျိုးတွေ့တာကအညီမှုတွေအလုံးကိုလွတ်နိုင်မယ်ဆိုလို့ရှိရင်နောက်တစ်ခါပရိသတ်တွေနေရတယ်ဆိုတဲ့ဒုက္ခမရှိတော့ဘူးလို့အဲ့လိုမျိုးမြတ်စွာဘုရားဟောတာအလုံးမမြင်
ตัวนี้ก็ละเตนะเนาะกูลงนี่แหละลงมาสิ่งนี้เนี่ยสัสสะပြီးတော့တွေးကြည့်ဟုတ်လားအတိတ်ကာလကကိုယ်ကိုနောက်ဘယ်လောက်လွှမ်းမိုးနေလဲအတိတ်ကဖြစ်ခဲ့တဲ့အရာတွေကနာကနဲ့ပတ်သက်ပြီးတော့လဲကိုယ်ကိုဘယ်လောက်လွှမ်းမိုးတာကိုခံနေရလဲဆိုတာကိုစဉ်းစားပြီးတော့တရားဘာဝနာအထုတ်ကြတဲ့ပုဂ္ဂိုလ်တွေနေနဲ့ဒီအတိတ်အနာကရဲ့အမှုမှုကိုတတ်နိုင်မလားနားလဲပြီးတော့တော့ဒါကိုလွှတ်နိုင်အ
no makanya ah lolo amalai lo mie, ku lolo deh sih nih aku bet ti biro ni deh ni besi, udah mula lolo deh sih nih aku balu biro ni ame ti biro ni ame, eh aku bet ujung lo lece ujung aja lah, boh lah, wenye wenai ti deh ti deh ti, toli toli ti deh ti deh ti, ti deh ti deh ti on lo ni aja lah, balu ni, ku lolo deh sih suka sih nih aku ti ni on juga lah. ဟုတ်လားဒါတခုလေးလားဆိုတော့မဟုတ်ဘူးเนาะဒီပြန်ဒီပြန်ချိန်နေမှာတော့တင်ရှားရတင်ရှားရဖြစ်ပေါ်နေတဲ့ယုံနာတဘာဝတရားတွေရဲ့အပေါ်မှာလည်းပဲသတိထားပြီးတော့နေဖို့မလိုအပ်ဘူးလားလိုအပ်တယ်ဟုတ်လားအခုတော့ယောဂီများတော့ဒီစီစီနေစကားမပြောဘဲနဲ့ကောင်းကောင်းပေါ်မှာကျန်သုံးနေကြတယ်လို့ဥစဉ်ကတည်င်းကြတယ်ဟုတ်လားအဲ့ဒါကိုလည်းပဲဝမ်းသာပါနော်ဒါပါလို့ဒါတော့လို့မေးရင်ကိုကိုကိုငြင်းချအော
ဒီကထာလေးကိုမြတ်စွာဘုရားဟောတာတော့ရှေးကိုလည်းလွှတ်လိုက်ပါနောက်ကိုလည်းလွှတ်လိုက်ပါအလေကိုလည်းလွှတ်လိုက်ပါဆိုတဲ့ဒီကထာလေးဘာကြောင့်မြတ်စွာဘုရားဟောတာတော့နော်ရှေးကိုလည်းလွှတ်လိုက်ပါနောက်ကိုလည်းလွှတ်လိုက်ပါအလေကိုလည်းလွှတ်လိုက်ပါဆိုတဲ့ဒီကထာလေးဘာကြောင့်မြတ်စွာဘုရားဟောတာတော့ဆိုတော့
ကိုကျွန်တော်ဩဃဒေနာဆိုတဲ့เนาะကကြည်တဲ့တယောက်ကိုအကြောင်းပြုပြီးတော့ဒီကဒါလေးကိုမျက်စွာပြဟောတာအဲ့ဒီဩဃဒေနာအကြောင်းကိုလည်းပဲပေးတဲ့ဘောင်တို့ဘောင်တို့ကြားဘူးပြီးသားပါပဲနောက်သူကမူရင်းကတတိတာတယောက်ပဲနောက်တော့သူတို့ရဲ့မြို့ကိုเนาะကကြည်တဲ့အဖွဲ့တစ်ဖွဲ့ရောက်လာစက္ကလူမျိုးအဖွဲ့တစ်ဖွဲ့ရောက်လာတာအဲ့ဒါစက္ကပိုင်းရှင်ကကြည်တဲ့ကြီးရဲ့တမီးကိုသူကကြိုက်တာအ
ตะเถตาบัวก็ส่งไปแล้วไอ้กาจิเตมาเราก็ไล่ต่อล่ะแล้วนอกดอตาลิเตียวมวยมวยดอกกาจิเตมาก็ชุกก็เลยช่อเลยปัญญาก็เลยตัดแต่ดิตาลิโหตัวก็รู้ช่อลงซะแล้วเนาะอุษาซ้องเยตาหุล่ะปามะอัตตปัญญาไม่ใช่ได้รู้เยตาเนาะอวิธุฏฐานเยตาไอ้บาสาชีพเพียงตัวเอลุမျိုးช่อล่ะ ไอ้นี่มันตะเถตาก็อ๋อดีมิมาก็เนาะตู้เยยุ่ยเนี่ยตู้เยปัญญาโกจ้องปิ๊บไปแล้วง่าโกရှိတယ်လို့တော့မထင်ဘူးเนาะง่าโกမထင်မဲ့မြင်ပြုတ်လားတော့သိစီရမယ်เนาะသူအကြောင်းပြုပြီးတော့ဖြစ်တယ်မမနာကပါတယ်เนาะပညာကိုจ้องပြုပြီးတော့ဖြစ်တယ်ง่าလည်းပဲအဲ့လိုတက်အောင်သင်မယ်ဆိုပြီးတော့အဲ့ဒါရောက်ခမကြီးကြီးကနေပြီးတော့သူကတကယ်ကိုပဲခံယူခြင်းနဲ့စူးစမ်းပြီးတော့တင်လိုက်တော့အဲ့ဒီကာကြီးတယ်မ
ตัวเนี่ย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 เนี
ตาบันดาโยชนะสิทธิ์ตัวโยวินะปริตตติเตงกาติกังวิตตัญยุตตะตัมมหันจุมิเพมนะอะริกาดาลีละฮอดอะลีละมัตตาเสียก่อนดิเวกาบาเปียวลงสรุปตาบันดาโยชนะสิทธิ์ตัวโยวินะปริตตติเตงกาติกังวิตตัญยุตตะตัมมหันจุมิเพมนะอะริกาดาลีละฮอดอะลีละมัตตาเสียก่อนดิเวกาบาเปียวลงสรุปตาบันดาโยชนะสิทธิ์ตัวโยวินะปริตตติเตงกาติกังวิตตัญยุตตะตัมมหันจุมิเพมนะอะริกาดาลีละฮอดอะลีละมัตตาเสียก่อนดิเวกาบาเปียวลงสรุปตาบันดาโยชนะสิทธิ์ตัวโยวินะปริตตติเ
ဒီနေ့ပြောခြင်းနဲ့နောက်အကြောင်းအရာလေးတွေလည်းပဲနောက်မသားရတာစုံစည်းခြင်းနဲ့ပေါ့တော့အနှစ်သာရအနေနဲ့ဒီနေ့ပြောခြင်းနဲ့နောက်အကြောင်းအရာကတိတ်ပြီးတော့မများပါဘူးเนาะတရားဘာဝနာအထုတ်တဲ့နေရာမှာနောက်အဓိကကြားတဲ့နောက်အမြင်သဘောထားအဲ့ဒါပါလေနောက်အတိတ်နဲ့ပတ်သက်ပြီးတော့အနာဂတ်နဲ့ပတ်သက်ပြီးတော့ပြစ္ဆုတ်ပန်နဲ့ပတ်သက်ပြီးတော့ဘယ်လိုနားလည်ထားမလဲဆိုတာလေးကိုပြောပြတာဟုတ
Tajam adi kala ga pshikere ni dharia, paama di kira ga shiro ra maho. Paama me shiro re yane pate biro kuye si te ma lila ni ra pula ni ra, alo ma mai mea yau te lu pio me shu nyelu yama mahu no. Ode mula, biro anaga shura lebe paama di jara maho, di kere jau la di ra maho. Di kere jau ma la di re di anaga ne pate biro kuye do biro pula ni ya re shura lebe di kere jang a ro mai mea mi ya hula. Sao de no. Ala kuwa kong kong na le o shen la biro. Di adik ni naga ya luang mumu oka ni biro lu ang juza wu melu la lu ang juza jenis yang lu juza ma lu no lu lu si pshin ni da wu ti ni ren ni ne me lu miya ang juza ya me no bisu mama pshin ni da wu dekala maru ujinu dekala tadi ta biro ni me su ye no adik ka laga pshikere ni thari ne patah biro dui do jansi ni da si nai ma la dui do jansi da me si wu su ye kiri tam shida si nai ma la me si nai ma no adu be ujinu naga ka laga ne patah biro dui do jansi da le me si nai ma Naga ne pada biru kiri tapi dah le mesin aja. Biru di lemah mesin ni dek, biru bawah mesin ni dek sudah aku. Emak dah ti ni dek dua jam. Di lono dek mesin ni dek dia jam lewe kiri tapi dek sudah le mesin. Hola, ada abis jom tu, kau mau jom ni langa. No dah we no. Lono dek mesin ni dek aku. Emak dah ti ni aku be. Tapi aku jenuh wa. Takah takah, jauh ni dah we no. Daga adik aja le. No nale thaya me ayam mesin dek dua jam. Tapi udah mi jauh dah lo. ไม่อ่ะเอาล่ะลอลอเสียป้าเป็นชื่อนี้ชื่อนี้ชื่อนี้ดาวอดีตสิอันไหนเนี่ยป้าลองดูตีอ๋อจูซาบิโรเนียเลยเอาล่ะไอ้ที่ลุงเนี่ยเชื่อดีเว้ยเนี่ยเนาะอดีตกูเลยเสียมาไล่กูนาเวกูเลยเว้ยเนาะสุยจังจังยมันนี่นะไม่ใช่เนาะชื่อเนี่ยปัตตาบิโรเลยเว้ยแต่ชื่อยังลอยยาวเด่เนาะเนี่ยปัตตาบิโรเว้ยสุยจังจังเกี่ยวเนียยาวเด่เลวูเลยไม่สวยอยู่กูเอาล่ะบิโรชื่อกูเลยลอยยาวเด่นาวกูเลย โลยายาวเดอเลวเลโลยายาวเดเนาะถ้าอย่างนี้เราพอจะรู้ว่าเนาะเดี๋ยวเราจะลงกันเนี่ยปัตตาบีโรคุปโยไลเดทีนาลีเดียเรามาสุสับบีโรตุยเดียเซนาเดียเซนเจียมข้าวนะข้าวเนี่ยเราดีกันเลยโอ้ดีกันเลยนะเจ้าเมนีลังกุเลเวสวัตถุยูเดปุโรลุยเนาะอะไรประมาณนี้เราลองเสียพี่นี่เลยเจ้าเด่นนั่นเด่นตบ่าวเดียบุพี่นี่เลยได้ตีตีบีโรนี่ไล่ผัว เขาละดาวก็อุจิโนทักกันดาวก็เปลี่ยวไปเขาละแต่อย่างเดียวเนี่ยเนาะเดี๋ยวนี้นะว่าพิสูจน์บังกาลาโต้หน้าเนี่ยปัตตาบีโร่กูเห็นสิ่งเทียมอ่ะมันกันเนี่ยตัวนารีเนี่ยนี่นายเนี่ยไม่สูรุ่ยสิเองเดี๋ยวบอกนะอัตุเดลลงงั้งกูมีอาจิตเอาคูปิวบีโร่ช่างมีตัวเสียช่างสิบละสิเลยแต่จำปีเดียวบอกตัววันนู้นที่อับมาดาสุดเลยปฏิเดียละกันท้าบีโร่กูขันนามาพิจัยพิจัยตัวยูเดนนั่นตัววัดยารีเอปมาพิเนี่ยได้ไหมบัวลมิชิชิสเวเจมตะจูนกเ
ဖြစ်နေတာကိုဖြစ်နေတဲ့အတိုင်းလေးသတိထားပြီးတော့နေတဲ့နီးလို့ဆိုတဲ့နော်သတိပဋ္ဌာန်ဘာဝနာလုပ်ကိုစွမ်းအားရှိခြင်းညာစူးစမ်းအထုတ်ပြီးတော့နော်ငြိမ်ငြိမ်ချမ်းချမ်းနေနိုင်ကြတယ်သူတော်ကောင်းတွေဖြစ်ကြပါစေလို့ဦးဇင်းတို့ဆန္ဒပြုပြီးတော့ဒီကနေ့ပေတာဘောင်းသူတော်ကောင်းတို့ပြုလုပ်စူးစမ်းအထုတ်ထားကြရတော့ဒါနာသီလသမာဓိပညာကုသိုလ်ကောင်းမှုအစွန်းစွန်းရဲ့စွမ်းတတ်တည်
ောင်စုပြုကြကုန်ရတည်း